హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు జీకే డిజైన్స్. ఈరోజు జనరల్గా చాలామంది ఇల్లు కట్టుకునేటప్పుడు వాళ్ళకి ఎస్టిమేషను అండ్ ఏ మెటీరియల్ ఏది వాడాలని చాలామంది కన్ఫ్యూజన్లో ఉన్నారు. సో వాళ్ళ కోసం మనం ఈ ఇన్ఫర్మేషన్ ఇవ్వడం జరిగింది ఫ్రెండ్స్. సో చాలామంది కన్ఫ్యూజన్లో ఏ గ్రేడ్ ఆఫ్ కాంక్రీట్ వాడాలి, అసలు సిమెంట్ ఏది వాడాలి, స్టీల్ ఏది వాడాలి, శాండ్ ఏది వాడాలి, రెడ్ బ్రిక్ వాడాలా, ఫ్లై బ్రిక్ వాడాలా అని అడుగుతున్నారు. సో వాళ్ళ కోసం ఈ వీడియో అండి. సో జాగ్రత్తగా వినండి. సో ఫస్ట్ వచ్చేసరికి మనము సిమెంట్ తీసుకుందాం. సో సిమెంట్లో రెండు రకాలు ఉంటాయి, అంటే డిఫరెంట్ ఉంటాయి. మనం రెండు రకాలు జనరల్గా యూజ్ చేసేది రెండు రకాలు యూజ్ చేస్తాం. చాలామందికి ఇదే తెలుసు. సో యాజ్ ఏ ఇంజనీర్గా మాకంటే చాలా ఎక్కువ తెలుసు. సో మీకు అవన్నీ అన్నెసెసరీ. సో ఏంటంటే ఓపీసీ, పీపీసీ అని చాలామందికి తెలుసు. ఓపీసీ అంటే ఇది, పీపీసీ అంటే చాలామందికి తెలియదు, డిఫరెంట్ దీనికి. సో మీకు ఏంటంటే ఓపీసీ అంటేనేమో ఆర్డినరీ పోర్ట్లైన్ సిమెంట్, పీపీసీ అంటేనేమో పోజలో ఉన్న పోర్ట్లైన్ సిమెంట్ అండి. సో ఓపీసీకి పీపీసీకి డిఫరెంట్ ఏంటంటే, సో ఓపీసీలనేమో ప్యూర్ సిమెంట్ ఉంటుంది, పీపీసీలనేమో ఫ్లై యాష్ కొంచెం యాడ్ అయ్యి ఉంటుంది. సో అందుకే ఏం చేస్తారంటే చాలామంది మీరు కాంక్రీట్లో ఓపీసీ వాడండి అంటారు. సో అది కాన్సెప్ట్. సో ఏంటంటే ఓపీసీ వాడాలా, పీపీసీ వాడాలన్నా ఇప్పుడు క్లారిటీ వచ్చింది. సో ఇంకోటి ఏంటంటే నాగార్జున సిమెంట్ వాడాలన్నా, అల్ట్రాటెక్ వాడాలన్నా, చిటినైట్ సిమెంట్ వాడాలా, అంబుజా వాడాలా, భారతి వాడాలా అని అడుగుతుంటారు చాలామంది. సో చాలామంది ఏమంటారంటే అల్ట్రాటెక్ వాడు చాలా బాగుంటుంది అంటారు. సో అల్ట్రాటెక్ ఎందుకు వాడాలి, అంబుజా ఎందుకు వాడొద్దు, నాగార్జున ఎందుకు వాడొద్దు? సో అలానే ఏముండదు, ఏ బ్రాండ్ అయినా వాడండి. క్లారిటీ వచ్చిందా? సో ఎందుకంటే ప్రతి ఫ్యాక్టరీ వాళ్ళు సిమెంట్ తయారు చేసేటప్పుడు అన్ని సిమెంట్ కావాల్సిన టెస్టులు ఏమేమి ఉంటాయో అవన్నీ చేసిన తర్వాతనే సిమెంట్ని డిస్పాచ్ చేస్తారు. ఇనిషియల్ సెట్టింగ్, ఫైనల్ సెట్టింగ్, సో ఫైన్నెస్, సౌండ్ టెస్ట్, ఇవన్నీ చేస్తారు. అందులో జిప్సమ్ కంటెంట్ ఎంత ఉండాలా, కార్బన్ కంటెంట్ ఎంత, లైమ్ కంటెంట్ ఎంత ఉండాలి, ఇవన్నీ వాళ్ళే ఎంత ఉండాలో ఆ రేంజ్లో అవన్నీ చేసిన తర్వాత, ఇవన్నీ టెస్టులు అయిన తర్వాతనే దాని కంప్రెసివ్ స్ట్రెంత్ ఇవన్నీ చెక్ చేసిన తర్వాతనే వీళ్ళు రిలీజ్ చేస్తారండి. సో అప్పుడు ఏంటంటే ఏ సిమెంట్ అయినా వాడాలి. ప్రతి సిమెంట్ అల్ట్రాటెక్ ఫ్యాక్టరీ వాళ్ళు కూడా సేమ్ టెస్టులు చేస్తారు, అంబుజా వాళ్ళు సేమ్ టెస్టులు చేస్తారు, భారతి వాళ్ళు సేమ్ టెస్టులు చేస్తారు, నాగార్జున వాళ్ళు సేమ్ టెస్టులు చేస్తారు, చిటినైట్ వాళ్ళు కూడా సేమ్ టెస్టులు చేస్తారు. టెస్టులు అన్నీ సేమ్, కానీ బ్రాండ్ ఒకటే డిఫరెంట్. సో అందులో ఏదైనా బ్రాండ్ కాదండి, ఏదైనా వాడండి. దట్స్ మై సజెషన్. సో ఇంకొకటి స్టీల్ ఏది వాడాలి, F500 వాడాలా అని ఎవరు చెప్పరు. రాజూరి వాడాలా, టాటా వాడాలా, వైజాగ్ వాడాలా, జయరాజ్ వాడాలా అంటారు, ఎంఎస్ వాడాలా అంటారు. సో వీళ్ళు ఏంటంటే వీళ్ళకి మార్కెట్లో ఏంటంటే డిఫరెంట్ రేట్స్ అనేది డిఫరెంట్ ఉంటాయి. సో ఎవరి బ్రాండ్ని బట్టి వాళ్ళు రేట్ అనేది పెంచుకుంటూ ఉంటారు. రేట్ అనేది వాళ్ళపైన డిపెండ్ అయి ఉంటుంది. కానీ టెస్టులు మాత్రం ఒకటే, సేమ్ టెస్టులు చేస్తారు. ఇప్పుడు సిమెంట్కి ఏ విధంగా టెస్టులు చేస్తారో స్టీల్ కూడా అవే టెస్టులు చేస్తారు. బెండ్ రిబెండ్, సో దాని టెన్జైల్ స్ట్రెంత్, హీల్ స్ట్రెంత్, ఇవన్నీ చేస్తుంటారు అన్నట్టు. సో ఏంటంటే మనం ఏంటంటే జస్ట్ మనం స్టీల్ కొనేటప్పుడు 1 మీటర్ లెంత్కు ఫర్ ఎగ్జాంపుల్ 8 mm డయా కొనుక్కుంటున్నాం. 1 మీటర్ లెంత్ కట్ చేసి మనకు దాని యూనిట్ వెయిట్ చెక్ చేసుకోవాలి. సో అప్పుడు ఈ 1 మీటర్ కట్ చేసుకున్నప్పుడు మనకు యూనిట్ వెయిట్ ఎంత ఉండాలంటే అది 0.39 kgs ఉంటుంది, అంటే 390 grams ఉంటుంది. అది కాన్సెప్ట్. సో 390 grams ఉన్నప్పుడే మనకు ఆ స్టీల్ పర్ఫెక్ట్ అన్నట్టు. సో ఈ విధంగా మనం టెస్టులు చేసుకోవాలి. దాని ఫార్ములా వచ్చేసి D²/162 ఫార్ములా అండి. చాలామందికి తెలియదు ఈ ఫార్ములా. D²/162 ఫార్ములా వేసి మనం క్యాలిక్యులేషన్ చేసుకుంటే మ్యాచ్ అవుతుంది. D² అంటే D అంటే డయామీటర్ ఆఫ్ బార్. మనం ఏదైతే డయాని కొంటున్నామో ఆ డయామీటర్, ఫర్ ఎగ్జాంపుల్ 8 డయా ఉందనుకో. సో 8 × 8 /162, 8 × 8 64 /162, 0.39 kgs. అది కాన్సెప్ట్. సో ఈ విధంగా మనం చెక్ చేసుకోవాలి. ఈ విధంగా మనం 1 మీటర్ లెంత్ కట్ చేసుకోవాలి, చెక్ చేసుకోవాలి. బెండ్ రిబౌండ్ చేసినప్పుడు అక్కడ క్రాక్స్ అనేది ఫామ్ అవ్వదు. సో ఈ విధంగా మనం చెక్ చేసుకోవాలి. దానిపైన IS మార్క్ ఒకటి ఉండాలి మనం స్టీల్ కొనేటప్పుడు.
ఐఎస్ మార్క్ ఒకటి చూసుకోవాలి మీరు, డయా ఏ డయా అనేది చెక్ చేసుకోవాలి. దానిపైన ఉన్న రిబ్ కూడా చూసుకోవాలి. రిబ్ ఎలా ఉంది, నార్మల్ స్మూత్ ఉందా, రిబ్ ఉందా లేదా అసలు, ఆ రిబ్బును కూడా చూసుకోవాలి. అది FE 500 550 అట్లుంటుంది గ్రేడ్లో. సో 500 ఇప్పుడు జనరల్గా 500 వాడుతున్నారు, 550 వాడుతున్నారు. సో ప్రజెంట్ మార్కెట్లో 415 అనేది ఓల్డ్ డేస్లో వాడిరో, అది ఇప్పుడు రావట్లేదు, యాక్చువల్లీ వాడట్లేదు కూడా. సో ఈ విధంగా స్టీల్ని చెక్ చేసుకోవాలి. సో ఇంకోటి కాంక్రీట్, జనరల్గా ఏ కాంక్రీట్ వాడాలి, స్లాబ్కి ఏది వాడాలి, కాలంకి ఏది వాడాలి, ఫుటింగ్కి ఏది వాడాలి. సో చాలామంది అంటారు M20 M25 అంటారు. M20 అంటే ఏంది అసలు, M25 అంటే ఏంది? సో M20 అంటే కంప్రెసివ్ స్ట్రెంత్ ఆఫ్ కాంక్రీట్ ఫర్ 28 days క్యూరింగ్ Nm/mm². ఇది M25 అంటే. M25 అంటే M అంటేనేమో మిక్స్, దాని మిక్స్ ప్రపోర్షన్ మిక్స్. సో 25 అంటే మీనింగ్ అది కంప్రెసివ్ స్ట్రెంత్ ఆఫ్ కాంక్రీట్ ఫర్ 28 days క్యూరింగ్ Nm/mm². సో M25 28 రోజులు తర్వాత మనం కాంక్రీట్ని క్యూబ్ చార్జ్ చేసి టెస్ట్ చేస్తే 25 రావాలి, 28 days టెస్ట్ చేస్తే. సో అదే M25. సో M25 రేషియో ఏంటంటే నామినల్ రేషియో అండి ఇది. సో 1:1:2. సో 1:1:2 అంటే ఏంటి అసలు? 1 అంటే 1 బ్యాగ్ సిమెంట్, ఇంకో 1 ఉంది కదా, 1:1:2 అన్నాం కదా, ఇంకో 1 అంటే 1 బ్యాగ్ ఆఫ్ శాండ్. 2 ఉంది, 2 బ్యాగ్ ఆఫ్ కంకర మెటల్ అగ్రిగేట్. సో ఈ విధంగా అది రేషియో M25. M20 అంటే 1:1.5:3. సో ఒక బ్యాగ్ సిమెంట్ అండి, 1.5 బ్యాగ్ శాండ్, 3 బ్యాగ్ కంకర. సో ఇది రేషియో. సో స్లాబ్కి వచ్చేసి M20 వాడుకోండి జనరల్గా, ఇది బేసిక్ అండి. సో ఇది ఫుటింగ్స్ కాలమ్స్ వచ్చేసి M25 వాడుకోండి, కొంచెం స్ట్రెంత్ ఎక్కువ ఉంటుంది ఇది, ఎందుకంటే ఇందులో సిమెంట్ కంటెంట్ ఎక్కువ ఉంది కాబట్టి స్ట్రెంత్ ఎక్కువ ఉంటుంది. సో ఈ విధంగా M25 వాడుకోండి. M20 ఎక్కడ వాడాలో చెప్పాము మనము, కాలమ్స్కి ఫుటింగ్కి M25 వాడుకోండి. సో స్లాబ్కి వచ్చేసి M20 వాడండి, నో ప్రాబ్లం. ఓకే, ఇది బేసిక్ కాన్సెప్ట్ అండి. ఇంకోటి కాలంలో ఓవర్ ల్యాపింగ్ ఉంది కదా, అది 50D ఉండాలి. 50 ఇంటూ ఇట్లా కాలం రాడ్ ఇట్లా ఇచ్చినప్పుడు ఇలా ఓవర్ ల్యాప్ అవుతుంది కదా. సో ఈ ల్యాప్ నుంచి ఈ ల్యాప్ మనకు 12 మీటర్ బార్ ఉన్నప్పుడు మనం ఓవర్ ల్యాపింగ్ 5 మీటర్ 7 మీటర్ కట్ చేసుకున్నప్పుడు ఓవర్ ల్యాపింగ్ వస్తుంది కదా, అది 50D ఉండాలి జనరల్గా. 50D అంటే సో 50 ఇంటూ D డయామీటర్ ఆఫ్ బార్. ఫర్ ఎగ్జాంపుల్ 10 డయా తీసుకుందాం. 10 డయా తీసుకున్నప్పుడు 50 ఇంటూ D 500 ఉండాలి. సో ఆ విధంగా చూసుకోవాలి. సో జనరల్గా కాలంకి అయితేనేమో 12 mm రాడ్, జనరల్ బేసిక్ ఫస్ట్ కాన్సెప్ట్ 12 mm రాడ్ నుంచే స్టార్ట్ చేయాలి, 12 నుంచి అప్పర్ డయా. సో ఫుటింగ్ ఉంది కదా, ఫుటింగ్ స్టీల్ నుంచి జనరల్ అయితే 10 mm డయా కాన్స్టెంట్ అండి, ఇది 10 mm డయా నుంచే స్టార్ట్ చేయాలి. 10 నుంచి 12 ఇట్లా పెరుగుతూ పోతుంటుంది. సో డిపెండ్ అపాన్ ది బిల్డింగ్ హైట్ అండ్ ఫ్లోర్స్, అక్కడ ఉన్న సాయిల్ బేరింగ్ కెపాసిటీని బేస్ చేసుకోండి. సో బేసిక్ అయితే బేసిక్ చెప్తున్నాను నేను, 10 డయా ఫర్ ఫుటింగ్స్. సో కాలమ్స్కి వచ్చేసి 12 డయా బేసిక్ ఫర్ కాలమ్స్. స్లాబ్ స్టీల్ వచ్చేసి 8 డయా అండి, 8 mm వాడాలి స్లాబ్కి, బేసిక్ అది. సో చాలామంది ఏం చేస్తారంటే ఊళ్ళలో 6 mm వాడుతుంటారు, ఆ 6 mm గింత ఉంటుంది. సజ్జాలకు వాడుతుంటారు జనరల్గా, సజ్జాలకి ఇట్లా ఎలివేషన్ పర్పస్ రైలింగ్కి దానికి వాడుతుంటారు. సో స్లాబ్ వాడకండి, ఓకేనా. ఇదండి ఇవి బేసిక్ కాన్సెప్ట్. ఇవి ఈ స్టియర్ కేస్కి వచ్చేసి బేసిక్ 10 or 12 వాడాలి స్టియర్ కేస్ ఏదైతే ఉందో. రైజర్ వచ్చేసి 150 mm. థ్రెడ్ అంటే ఫ్లైట్ ఉంటుంది కదా, మనం ఏదైతే మనం ఫుట్ పెడతామో అది ఫ్లైట్. సో అది 300 1 feet బేసిక్ అండి అది. సో కొందరు ఏం చేస్తారంటే 1 feet లేదా 11 inches, ఆ విధంగా ఈ బేసిక్ స్టాండర్డ్స్ ఇవి ఉండేలా మెయింటైన్ చేయాలి. ఇంకో స్లాబ్ ఉంటుంది కదా, వేస్ట్ స్లాబ్. సో స్టేర్ కేస్ చేసిన తర్వాత దానికి ఏదో స్లాబ్ వేస్తుంటాం మనం, ఫస్ట్ స్లాబ్ వేసి దాని మీద టప్పాలు కొడుతుంటాం. సో అది 150 mm 6 inches ఉండాలి మినిమం. స్లాబ్ థిక్నెస్ వచ్చేసి మినిమం 5 inches ఉండాలండి. సో 4 inches అంటారు చాలామంది, అది లీక్ అయ్యే ఛాన్సెస్ ఉంటాయి, ఎందుకంటే మనకి ఎలక్ట్రికల్ కాండ్యూట్స్ వెళ్తుంటాయి. మనం ఎలక్ట్రికల్ పైపులు వేసినప్పుడు అందులో లీక్ అయ్యే ఛాన్సెస్ ఉంటుంది కాబట్టి సో మినిమం 5 inches మెయింటైన్ చేయాలి. సో కవర్ బ్లాక్స్ 20 to 25 mm వాడండి. సో కాలం కవర్ వచ్చేసి 40 mm,
బీమ్ సైడ్స్ వచ్చేసి 25 mm, 20 mm, 20 to 25. సో ఫుటింగ్ వచ్చేసి 50 mm. సో హెవీ ఫుటింగ్ రాఫ్ట్ అయితే 70 mm. సో బేసిక్గా మనం కట్టుకునే ఇళ్ళకి అన్నీ 50 mm వాడండి. ఓకేనా. ఈ స్టార్టర్ థిక్నెస్ అవుతుందిగా, ఫస్ట్ మన స్టార్టర్ 4 inches మెయింటైన్ చేయండి. హై గ్రేడ్. సో M25 లేదంటే M30 వేసుకోండి, బాగుంటుంది. ఓకేనా. ఈ బేసిక్ కాన్సెప్ట్ అండి. సో ఈ విధంగా మనం ఫినిషింగ్ ఐటెం కూడా నెక్స్ట్ వీడియోలో మనం చెప్తాం.